కాన్సెప్ట్ ఏ మూవీకైనా పునాది. మూవీ మేకర్స్ ఒక స్టోరీని రాయాలి అంటే ఫస్ట్ ఏ కాన్సెప్ట్ మీద అని అనుకొని దాని నుండి స్టోరీ, క్యారెక్టర్స్, క్యారెక్టరైజేషన్, కాస్టింగ్ అని ఇలా మిగతా ప్రాసెస్ అంతా అల్లుకుంటారు. ఫుల్ అండ్ స్క్రిప్ట్ రాసుకొని ఆ తర్వాత షూటింగ్, పోస్ట్ ప్రొడక్షన్ అని కంప్లీట్ చేస్తారు. ఇంత పెద్ద ప్రాసెస్కి పునాది అయిన కాన్సెప్ట్ని ఐడియా రూపం నుండి డెవలప్ చేసుకుంటూ స్క్రీన్ మీదకి ఒక మోషన్ పిక్చర్లో తెచ్చే టైంలో తీసుకున్న ఎన్నో క్రియేటివ్ చేంజెస్ ఆర్ డిసిషన్స్ తర్వాత వచ్చిన అవుట్పుట్టే మూవీ రిజల్ట్ డిసైడ్ చేస్తుంది. త్రివిక్రమ్ గారు ఒక ఇంటర్వ్యూలో మాట్లాడుతూ మూవీ మేకింగ్ అనేది ఒక థాట్ని స్క్రీన్ మీదకి ట్రాన్స్లేట్ చేసే పెద్ద ప్రాసెస్. ఈ ప్రాసెస్లో ఆ థాట్ ఎక్కడో కొంచెం డైల్యూట్ అవ్వచ్చు, కానీ ఆ డైల్యూట్ అవ్వటం ఎంత తగ్గించగలమో మనం అంత బెటర్ ఫిల్మ్ మేకర్ అవుతాము అని. ఇక్కడ కాన్సెప్ట్ ఉండే మూవీస్ హిట్ అయ్యారు అనట్లేదు. నార్మల్ ఆర్ రొటీన్ కాన్సెప్ట్ ఉన్న మూవీస్ కూడా బాక్స్ ఆఫీస్ దుమ్ము దులిపిన ఎగ్జాంపుల్స్ ఎన్నో. అయితే కాన్సెప్ట్ బాగుండి కూడా ఇందాక మనం అనుకున్నట్టు తీసుకున్న మిగతా క్రియేటివ్ చేంజెస్ వల్ల దెబ్బేసిన మూవీస్ గురించి ఈ వీడియో. సో హాయ్ హలో ఎవ్రీవన్, హియర్ ఇస్ ద వీడియో ఆఫ్ మూవీస్ దట్ హ్యావ్ ఎ గుడ్ కాన్సెప్ట్ బట్ ఎండెడ్ అప్ యాజ్ అన్ యావరేజ్ ఆర్ ఫ్లాప్ మూవీస్. పార్ట్ 2. ఇంకా డైరెక్ట్గా లిస్ట్లోకి వెళ్ళిపోతే నెంబర్ 1 నానిస్ వి. ఈ మూవీ ఇంకా ఎంతమంది గుర్తుంది? నానైతే సినిమా ఒకటి ఉందన్న సంగతి మర్చిపోయినాను. దీని చుట్టూ అని జరిగేంటే మనం మర్చిపోతేనే మంచిది కదా. ఒక బాయ్ నెక్స్ట్ డోర్ అని మంచి హీరోని యాంటాగోనిస్ట్గా చూపించాలన్న ఐడియానే చాలా ఎక్సైటింగ్గా ఉంటుంది. మీరు అబ్జర్వ్ చేసుంటే మూవీని ఇలానే మార్కెట్ కూడా చేశారు. నాని న్యూ వైలెంట్ అవతార్ అండ్ సుధీర్ బాబు యాజ్ ఎ హీరోయిక్ కాప్ అని. దీనికి పైగా నాని అన్న ఫస్ట్ లుక్ పోస్టర్ లాంటివి కూడా బాగా ఎక్స్పెక్టేషన్స్ పెంచుతూ వచ్చాయి. ఎక్కడో చాలామందికి నాని అన్న విలనం కాదేమోరా అనే థాట్ ఉన్న టీజర్ అండ్ ట్రైలర్ వచ్చాక కొంచెం హోప్స్ అయితే వచ్చాయి. బట్ మూవీ స్టార్ట్ అయ్యి చూసే టైంకి అందరికీ ఫస్ట్ హాఫ్లోనే అర్థమైపోయింది నాని విలన్ కాదు అని. ఈ పార్ట్లోనే మూవీ ప్రిడిక్టబుల్గా అయిపోతుంది. విలన్ అని అంటున్నా కూడా ఏదో మంచి పని కోసం ఇలా చేస్తున్నాడు, అది పోలీస్గా చేసి హీరోగా లాస్ట్లో తెలుసుకుంటాడులే అని ఇలా ఒక అవుట్లైన్ సగం సినిమా అయిపోకముందే అందరికీ తెలిసిపోతుంది. ఇది మేజర్ డ్రాబ్యాక్గా ఉన్న ఇంద్రగంటి మోహన్ కృష్ణ గారి మూవీస్లో మంచి లైట్ హార్టెడ్ ఎమోషన్స్ అండ్ హ్యూమర్ ఉంటుంది. ఆ పార్ట్స్ అన్నా బాగుంటాయేమో అనుకుంటే నివేత ట్రాక్, అదితిరావు ట్రాక్ కానీ రెండు చాలా సింపుల్గా ఎమోషనే బిల్డ్ చేయకుండా ఆర్టిఫిషియల్గా ఉంటాయి. అదితిరావు చేసిన ఇంపార్టెంట్ క్యారెక్టర్ కోసం మనం ఫీల్ అయ్యేలాగా సీన్స్ని ప్రజెంట్ చేయకపోవడం ఇంకొక బిగ్ మైనస్. సాంగ్స్ బాగున్నా మిస్ప్లేస్మెంట్స్ వల్ల సీన్స్లో ఎఫెక్టివ్నెస్ లేక తమనన్న ఇచ్చిన బీజిఎం కూడా మూవీని సేవ్ చేయలేకపోయింది. ఇక నాని అన్న రివెంజ్ రీజన్ అయితే ఎప్పుడో జమానా బీసీ కాలం నాటిది. ఆ లాస్ట్లో అదితిరావు హైదరి మీద నివేత బుక్ రాసేంత ఏం చేసిందో డైరెక్టర్ సార్కే తెలియాలి. ఆడియన్స్కి రిలవెంట్గా లేని ఏ రీజన్ అయినా, కాన్సెప్ట్ అయినా ఎగ్జిక్యూషన్ ప్రాపర్గా లేకుండా యాక్సెప్ట్ చేయడానికి మేము రెడీగా లేమని చెప్పిన మూవీస్కి ఒక మంచి ఎగ్జాంపుల్గా మిగిలిపోయింది ఇంద్రగంటి గారు తీశారా అనే డౌట్ వచ్చే ఈ వి మూవీ. నెక్స్ట్ వన్ ఇన్ ద లిస్ట్ ఈస్ మన సూపర్ స్టార్ మహేష్ బాబు స్టారింగ్ స్పైడర్. ఏఆర్ మురుగదాస్ అన్న పేరు మైండ్లోకి రాగానే కాన్సెప్ట్ ప్లస్ కమర్షియాలిటీతో బ్లాక్ బస్టర్ కొట్టడం ఈయనకి విన్నతో పెట్టిన విద్య అన్నట్టే గుర్తుంటుంది. ఇన్ఫ్యాక్ట్ ఇది డౌట్ లేకుండా బ్లాక్ బస్టర్ అండ్ ఇండస్ట్రీ ఫిక్స్ అయిపోయిన సినిమా. నిజం మాట్లాడుకుంటే మురుగదాస్ గారు ఆయన స్టైల్లోనే ఒక మంచి కాన్సెప్ట్ని అయితే ఎంచుకున్నారు. రాత్రుడు ఫోన్ కాల్స్ని సీక్రెట్గా వింటూ అబ్నార్మల్గా ఉండే కాల్స్ని ఐడెంటిఫై చేస్తూ క్రైమ్స్ని ఆపితే సొసైటీ అంతా హ్యాపీగా ఉంటూ క్రైమ్ రేట్ తగ్గిపోతుంది అనుకునే ఒక హీరో. అసలు మనుషుల చావుల్లో ఏడుపుల్లో సంతోషాన్ని ఎత్తుక్కునే ఒక సైకోపాత్ లాంటి విలన్. ఇలాంటి ఇద్దరు వ్యక్తులు ఏదో ఒక పాయింట్లో కలిసే ఛాన్స్ ఉన్న ఈ ఈక్వేషన్లో ఎవరి క్యాలిక్యులేషన్స్ వర్కౌట్ అవుతాయి, ఎవరు ముందుగా స్టెప్స్ తీసుకుంటారు అన్న సాలిడ్ కాన్సెప్ట్ని ఎంచుకున్నారు. ఒక ఇంట్రెస్టింగ్ క్యాట్ అండ్ మౌస్ గేమ్తో హ్యుమానిటీ అండ్ సొసైటీ అనే పాయింట్ని చెప్తూ బౌండెడ్ స్క్రిప్ట్తో కాన్ఫిడెంట్గా ఉన్నామనుకున్నారు మూవీ టీం అంతా. కానీ ఈ మూవీలో బిగ్గెస్ట్ మిస్టేక్ చాలా తక్కువ మంది మాట్లాడుకుంటారు. అదే ఆడియన్స్ని నమ్మించడం. మహేష్ గారి క్యారెక్టర్ తీసుకుంటే చాలా మంచివాడిలాగా ఎన్నో డిఫరెంట్ కాల్స్ వినే అవకాశం ఉన్నా అతను అవేవి అనకుండా స్టోరీకి సంబంధించిన కాల్సే వింటూ స్టోరీ కన్వీనియంట్గా రాసుకోవడం కోసం క్యారెక్టర్ డెవలప్ చేయడం వల్ల ఫస్ట్ ఈ క్యారెక్టర్కి ఈజీగా మనం కనెక్ట్ అవ్వలేం. అవును, వేరే కాల్స్ వింటాడు. అయితే లవ్ స్టోరీ నడిపిద్దామన్న ఆలోచనలో అసలు కంప్లీట్ తప్పుడు ట్రాక్ని చూస్ చేసుకున్నారు. చెప్పాలంటే ఒక కంప్లీట్ బూత్ ట్రాక్నే వాడారు. ఇలా కాకుండా ఒక్క సీన్ అయినా ఒక్క ఇంపాక్ట్ కలిగే విషయం చెప్పేలాగా రాసుంటే ఆ క్యారెక్టర్కి మనం ఇంకా రూట్ చేసేవాళ్ళం. సో బేసికల్లీ హీరో క్యారెక్టరైజేషన్ సింపుల్గా రాసుకున్నారు. ఎస్జే సూర్య గారి ఫ్లాష్ బ్యాక్ ఎపిసోడ్స్ ఆయన యాక్టింగ్ డిఫరెంట్ లెవెల్లో ఉండేసరికి అది ఈజీగా కనెక్ట్ అయింది, కానీ మనం హీరోకి కనెక్ట్ అయ్యేలాగా ప్రాపర్ హీరో క్యారెక్టరైజేషన్ అయితే మిస్ అయింది. ఇంకొక పెద్ద ప్రాబ్లం ఈ మూవీకి చేసిన ప్రమోషన్స్. ఎడ్జ్ ఆఫ్ ద సీట్ యాక్షన్ సీక్వెన్సెస్ అన్నారు, సూపర్ విజువల్స్ ఉంటాయని ఒక రోబోటిక్ స్పైడర్తో గ్లింప్స్ వదిలారు. కంప్లీట్ స్పై థ్రిల్లర్ అనేసరికి అందరూ ఏదో తుపాకీ రేంజ్లో ఉంటుందని ఎక్స్పెక్ట్ చేశారు. ట్రైలర్లో సడన్గా ఒక షిఫ్ట్ చూపించిన స్టిల్ ఆడియన్స్ ట్రస్టెడ్ ఇన్ మురుగదాస్ గారు. అయితే వీటన్నిటికీ ఆపోజిట్గా మూవీ ఉండడం వల్ల
పాపం పుచ్చకాయ పుచ్చకాయ ఆ దోశ ఈ దోశ హెడ్ తీసి ట్రోల్లో పెడతా అని ఎన్నో ట్రోల్స్కి సినిమా గురి చేయేలా చేసింది. ఆయన బౌన్స్ బ్యాక్ అవ్వడానికి 2-3 ఏళ్ళు తీసుకున్నారంటే ఎంతలా డిస్టర్బ్ చేసిందో ఆలోచించండి. వీటితో పాటు హాలీవుడ్ ఇన్స్పిరేషన్ పేరుతో తస్కరించిన క్యారెక్టర్స్ అండ్ సీన్స్ బాగున్నా కూడా ట్రోల్స్ ఇంకా గట్టిగానే పడ్డాయి. ఇక తర్వాతది ద మోస్ట్ హైప్డ్ ఫిల్మ్ ఇన్ హిస్ కెరియర్, గుడ్ సాంగ్స్, రౌడీ బాయ్ విజయ్ దేవరకొండ చేసిన డియర్ కామ్రేడ్. డియర్ కామ్రేడ్కి వేరే స్టేట్స్కి తిరిగి ఒక్కో లాంగ్వేజ్కి చేసిన ప్రమోషన్స్, ఎస్పెషల్లీ టీమ్ ఎఫర్ట్స్, మూవీలో జస్టిన్ ప్రభాకర్ ఇచ్చిన సాంగ్స్, కథలనే సాంగ్ అయితే ఒక రేంజ్ చార్ట్ బస్టర్ అయిపోయింది. అండ్ ఆ లీడ్ పేర్ కంబో, వీటన్నిటికీ తోడు విజయ్ దేవరకొండ ఎఫర్ట్స్, ఇలా అన్నీ ఒక లవ్ స్టోరీ ఎక్స్పీరియన్స్ని చేయబోతున్నామని ఫిక్స్ అయ్యేలా చేసే. అయితే చివరికి అన్నీ ఉన్న ఒక హాఫ్ కుక్డ్ ప్రొడక్ట్లా మిగిలిపోయింది. ఇలా ఎందుకు అనిపించిందంటే, మనకి కష్టం వస్తే నిలబడేవాడే కామ్రేడ్ అని కన్వే చేస్తూ రాసుకున్న ఈ స్టోరీలో కోర్ పాయింట్ని ప్రజెంట్ చేసిన విధానం. ఫస్ట్ హాఫ్ మీకు గుర్తుండుంటే ఒక కపుల్ ఆఫ్ సీన్స్ని కామ్రేడ్ థీమ్ అండ్ ఒక ఫైట్ కోసం రాశారు. అయితే ఈ సీన్స్ హీరో లైఫ్లో ఒక సైడ్ ట్రాక్ అంతే అన్నట్టు సైడ్లో పెట్టి లవ్ స్టోరీని ఫ్రంట్ స్టేజ్లో చూపించారు. మంచి రొమాంటిక్ సీన్స్ పడేసి ఇదొక లవ్ కాన్సెప్ట్తో ఎమోషనల్ స్టోరీ అని నమ్మించేశారు. మూవీ ప్రీ క్లైమాక్స్ దాకా ఎలా రన్ అవుతుంది. ఏమైందేమో తెలీదు, సడన్గా ఉమెన్ ఎంపవర్మెంట్, అబ్యూస్, స్పోర్ట్ బర్డ్, కోర్సేన్ అని జస్ట్ 20-25 మినిట్స్లో సినిమా స్టోరీయే షిఫ్ట్ అయిపోతుంది. రైటర్ డైరెక్టర్ భరత్ కమ్మ గారు సర్ప్రైజ్ లాగా ఉంటుంది అనుకుని ఉంటారేమో, కానీ ఆడియన్స్కి మాత్రం ఇది లవ్ స్టోరీ కదా అని ఒక డౌట్ వచ్చింది. ఎస్పెషల్లీ పాపం ఈ సినిమా చూసి మందు తాగేసి గెడ్డాలు జుట్టు పెంచేసుకొని పీకేసుకొని పిచ్చలేకపోతే అనుకుంటూ చూసాను కొంతమంది. అలాంటి వాళ్ళైతే తెగ ఫీల్ అయిపోయారు. అలాంటి వాళ్ళు ఏమంటారు కింద కామెంట్లో కూడా చెప్పండి. అలాగే ఇంకొక హాఫ్ సాటిస్ఫాక్షన్ ఏంటంటే, మూవీలో కాలేజ్ క్యాంటీన్ సాంగ్ రిలీజ్ చేయడం, ఉంది అనటం, లేదు అని తీసేయడం, మళ్ళీ యాడ్ చేయడం. ఇంకా అర్జున్ రెడ్డి నుండి విజయ్ బయటికి రాలేదు అన్నట్టు హీరోకి మన డైరెక్టర్ గారు ఇంకా యాంగర్ ఇష్యూస్ ఉన్నాయని పెట్టడం, గొడవలు, హార్ట్ బ్రేక్, అదే సోదిలాగా ఎందుకు తీశారో ఆ డైరెక్టర్ గారికి తెలియాలి. ఇంకొక 2-3 సీన్స్ని ఫస్ట్ హాఫ్లో ఆ కమ్యూనిజం అండ్ కామెడీ థీమ్ని ఎఫెక్టివ్గా చెప్పడానికి రాసి అంతా ప్రమోషన్ చేసినప్పుడు అట్లీస్ట్ ఒక రెండింట్లో లవ్ స్టోరీతో పాటు ఒక ఇంపార్టెంట్ టాపిక్ మాట్లాడబోతున్నాం ఈ మూవీలో అన్న విషయం మనకి ముందే చెప్పుంటే ఆడియన్స్ కూడా కొంచెం ప్రిపేర్డ్గా ఉండేవాళ్ళేమో. డోంట్ గెట్ మీ రాంగ్, నేను ఈ మూవీ చూస్తున్నప్పుడు నా ముందు రోలో సగం మంది స్లెప్ట్ అంటే ఆలోచించండి. సినిమా నుండి బయటకు వచ్చాక ఏందో ఏం రాశాడో ఏం తీశాడో డైరెక్టర్ అనుకుంటూ వచ్చా నేనైతే. ఎండ్ ఆఫ్ ది డే ఇది ఒక మిస్డ్ ఆపర్చునిటీయే కాదు, హిట్ అయ్యి ఉండే ఛాన్సెస్ ఉన్న మిస్ఫైర్ అయిన సినిమా. ఎస్పెషల్లీ విజయ్ దేవరకొండ యాక్టింగ్ అయితే తోపు ఉంటుంది ఈ మూవీలో. కానీ చెప్పా కదా, ఎఫర్ట్స్ అన్నీ వేస్ట్ అయిపోయాయండి. నెక్స్ట్ ఇన్ ద లిస్ట్ ఈస్ కళ్యాణ్ రామ్స్ ఎంత మంచి వాడవరా. మన ప్రతి ఒక్కరికి ఒక్కరితో స్పెషల్ రిలేషన్ ఉంటుంది. ఫ్రెండ్స్, ఫ్యామిలీస్, రిలేటివ్స్ ఇలా. ఆర్ఫనేజ్ అయిన హీరో తను పడిన బాధ ఇంకా ఎవ్వరూ పడకూడదు అని ఎవరైతే ఇలా ఫ్యామిలీ ఆర్ స్పెషల్ పర్సన్ లేక వాళ్ళలో వాళ్ళు బాధపడుతూ ఉంటారో వాళ్ళకి ఆ పర్సన్ని మళ్ళీ వేరే రూపంలో తెచ్చి వాళ్ళతో మిస్ అయిన మెమరీస్ని మళ్ళీ తిరిగి పొందించడానికి హీరో ఒక ఫర్మ్ని ఎస్టాబ్లిష్ చేసి వాళ్ళ ఆనందంలో తన ఆనందాన్ని వెతుక్కునే ఒక యూనివర్సల్ క్యారెక్టరైజేషన్ అండ్ కాన్సెప్ట్తో చివరికి హీరో ఆర్ఫనేజ్ అయినా కూడా లాస్ట్కి తను చేసిన పనుల వల్ల ఒక గ్రూప్ ఆఫ్ పీపుల్ని వాళ్ళల్లో ఒకటిలా ఒక ఫ్యామిలీలా ఓన్ చేసుకునేలా ఆర్క్ అండ్ ఎండింగ్ని దారుణమైన స్క్రీన్ ప్లే, సీన్స్, ఎగ్జిక్యూషన్తో లిటరల్లీ తలనొప్పి తెచ్చేలా ప్రజెంట్ చేశారు. ఇలాంటి మూవీస్కి ఎమోషన్స్ అండ్ క్యారెక్టర్స్ ఎంత న్యాచురల్గా ఉంటే అంత బాగుంటే అంత బాగా వర్కౌట్ అవుతుంది. బట్ సాడ్లీ ఈ మూవీలో హీరో క్యారెక్టర్ తప్పితే ఇంకా ఏ క్యారెక్టర్ కూడా రాసుకున్న ఏ సీన్ కూడా ఆ ఎమోషన్ని బిల్డ్ అయ్యేలైతే చెయ్యవు కదా, తిరిగి మనకి విసుగు వచ్చి చిరాకు వచ్చేలా చేస్తాయి. సీన్స్ని ఇంకా కేర్తో రాసుకొని ఎఫెక్టివ్గా ప్రజెంట్ చేసి ఉంటే ఈ మూవీ రిజల్ట్ వేరేలా ఉండేది. ఒక కంప్లీట్ హార్ట్ టచింగ్ ఫిలింలా మిగిలిపోయేది. అండ్ ఇలాంటి మూవీస్లో సాంగ్స్ కూడా ఫ్లో డిస్టర్బ్ చేయకుండా స్టోరీలో నుండి రావాలి, కానీ ఇక్కడ తిరిగి ఇంకా బోర్ కొట్టేలా చేస్తారు. అండ్ సాంగ్స్ కూడా ఏవి వినడానికి అస్సలు బాగోవు. స్టోరీ అంతా పక్కన పెట్టి అక్కర్లేని ఎలివేషన్స్ అండ్ ఫైట్ సీన్స్ పెట్టి స్టోరీ మొత్తాన్ని డైల్యూట్ చేసేసడం కాకుండా ఇంట్రెస్టింగ్ లేని సీన్స్తో విసుగొచ్చేలా చేస్తారు. సో ఇలా ఒక మంచి కాన్సెప్ట్ వేస్ట్ అయిపోయిందనే చెప్పాలి. శతమానం భవతి తీసిన సతీష్ కుమార్ విఘ్నేశ గారే ఈ సినిమాకి కూడా డైరెక్టరా అని అనిపించింది నాకైతే. అలా బోర్ కొట్టడమే కాక వీటి నెక్స్ట్ లెవెల్లో తలకాయ నొప్పి తెప్పించిన సినిమాల గురించి కూడా ఒక వీడియో చేసాం, అది కూడా మన ఛానల్లో ఉంది. చూసి ఆ చేదు జ్ఞాపకాలను ఇంకోసారి గుర్తు చేసుకోండి. మరి ఇక మన ఫైనల్ వన్ ఆన్ ద లిస్ట్ ఈస్ అంతరిక్షం. ఈ మూవీ డైరెక్ట్ చేసింది సంకల్ప్ రెడ్డి. ఈయన తీసిన ఫస్ట్ మూవీ, ఇండియాస్ ఫస్ట్ అండర్ వాటర్ ఫిలిం అండ్ నేషనల్ అవార్డ్ విన్నర్ గాజీ.
టాప్ టెక్నికల్ వాల్యూస్తో బౌండ్ స్క్రిప్ట్తో ఇంప్రెస్ చేసి ఆయన సెకండ్ మూవీ అయిన అంతరిక్షం అనౌన్స్ చేసిన టైంకి ఇండియాలోనే ఫస్ట్ స్పేస్ ఫిల్మ్ ఇది. సంకల్పెట్టి గారు చాలా తక్కువ మాట్లాడతారు, కానీ ఒక ఇంటర్వ్యూలో ఒక స్ట్రైకింగ్ లైన్ చెప్పారు. ఆయన చదివిన ఫిలిం స్కూల్లో వాళ్ళ ప్రొఫెసర్ అనేవారంట, ఐదర్ బి ద ఫస్ట్ ఆర్ బి ద బెస్ట్ అని. మేబీ అందుకేనేమో ఈయన ఇప్పటి వరకు ఎవరు టచ్ అయిన సబ్జెక్ట్స్ని తీస్తూ ఉంటారు. అయితే అంతరిక్షం రిలీజ్కి టైం తీసుకోవడంతో మధ్యలో టిక్ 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 అనే తమిళ సినిమా దీనికంటే ముందు రిలీజ్ అయిపోయింది. అండ్ అంతరిక్షం రిలీజ్ టైంకి టీఎఫ్ఎస్ ఫస్ట్ స్పేస్ ఫిలిం గాన ట్యాగ్తో రిలీజ్ అయింది. స్పేస్ బేస్డ్ ఫిలిం అన్నది కష్టం అనుకున్న టైంలో సంకల్ప్ రెడ్డి అంటే బాగా హ్యాండిల్ చేస్తాడన్న నమ్మకం ఉండటంతో, వీటికి తోడు డైరెక్టర్ క్రిష్ కో ప్రొడ్యూస్ చేస్తున్నారు అనడంతో మంచి ఎక్స్పెక్టేషన్స్ బిల్డ్ అయ్యాయి మూవీ మీద. టీజర్, ట్రైలర్ అండ్ సాంగ్స్లో టీఎఫ్ఎస్ ఫస్ట్ స్పేస్ ఫిలిం అని మంచి పోస్టర్స్ అండ్ విజువల్స్తో ట్రైలర్ని నింపి ఎక్సైట్మెంట్ని తీసుకొచ్చారు. బట్ అన్ఫార్చునేట్లీ మూవీ చూశాక ఏంటి ఇంత ఆర్టిఫిషియల్గా ఉందన్న ఫీలింగ్ వచ్చింది. లిమిటెడ్ బడ్జెట్తోనే గాజీ లాంటి ప్రొడక్ట్ ఇచ్చిన సంకల్ప్ రెడ్డి తీసిన క్లైమాక్స్ పోర్షన్స్ ఏనా ఇవి అనిపించింది. మూవీ విఎఫ్ఎక్స్ టువర్డ్స్ అండ్ అంత బ్యాడ్గా ఉంటుంది. దీనికి రైటింగ్ అప్పుడు చేసిన కొన్ని మిస్టేక్స్ కూడా కారణమే. స్పేస్లో ఉన్న శాటిలైట్ని రిపేర్ చేయకపోతే ఇండియాతో పాటు వరల్డ్ వైడ్ బ్లాక్అవుట్ అయ్యే ఛాన్సెస్ ఉన్నాయన్న కాన్సెప్ట్ని ఇంట్రడ్యూస్ చేసిన సాలిడ్ ఇంపాక్ట్ కలిగించే ప్రెజెంటేషన్ మిస్ అవ్వడం మేజర్ డ్రాబ్యాక్. రాకెట్ సైన్స్ అంటే అమ్మో నాకేం అర్థం కాదు అనుకునే కామన్ ఆడియన్స్కి అర్థమయ్యే విధంగా ఏది రాయలేదనిపించింది. దీని మీద పెద్దగా ఫోకస్ లేకపోగా ఒక ఎమోషనల్ కనెక్ట్ బిల్డ్ అవ్వలేని లవ్ స్టోరీ థింగ్స్ని ఇంకా బ్యాడ్ చేసింది. బేసికలీ ఫస్ట్ హాఫ్ మూవీ స్టోరీలో ఏ ప్రొసీడింగ్ ఉండదు. లిటరల్లీ స్పేస్ బేస్డ్ ఫిలిం అనే లేజీ లవ్ స్టోరీని నింపేశారు ఫస్ట్ హాఫ్ అంతా. ఇక సెకండ్ హాఫ్లో హీరో అండ్ తన టీమ్మేట్స్ మధ్య వచ్చే కాన్ఫ్లిక్ట్ని కరెక్ట్గా కన్వే చేయలేకపోవడం, ఒక నో పాయింట్ ఆఫ్ రిటర్న్ అన్నంత పెద్ద ప్రాబ్లమ్ని హీరో సింపుల్గా సాల్వ్ చేసేయటం అన్నవి ఆర్టిఫిషియల్గా అనిపిస్తూ ఉంటాయి. సరిగ్గా హ్యాండిల్ చేసుంటే ఎడ్జ్ ఆఫ్ ద సీట్లో కూర్చొని చూసే సినిమాగా మిగిలిపోయి ఉండాల్సింది ఇలా మన ఎగ్జిక్యూషన్లో మిస్ఫైర్ అయిన లిస్టులో చేరింది. మీరు అబ్జర్వ్ చేసుంటే పార్ట్ 1లో చెప్పినట్టుగానే రైటింగ్ అన్నది టీఎఫ్ఐలో ఎప్పటి నుంచో ఉన్న మేజర్ ఇష్యూ అని మనకు మళ్ళీ అర్థమవుతుంది. అయితే ఈ పార్ట్ 2లో మనం తెలుసుకున్న ఇంకో కొత్త విషయం, ఆడియన్స్ పాయింట్ ఆఫ్ వ్యూని మూవీ మేకర్స్ కన్సిడర్ చేయకపోవడం. వీ మూవీలో నాని కంప్లీట్ విలన్ కాదు అన్నప్పుడు ఆ విధంగా జనాలకి లేదు నాని ఒక వైలెంట్ విలన్ అని చెప్పడం, డియర్ కామ్రేడ్ని కంప్లీట్ లవ్ స్టోరీగా ప్రమోట్ చేయడం, అంతరిక్షం లాంటి కంప్లీట్ న్యూ కాన్సెప్ట్ని మన తెలుగు ఆడియన్స్కి 100% అర్థం అవుతుందా అని ఫోకస్డ్గా ఆలోచించి ఉండకపోవడం మనం మాట్లాడుకున్నాం. ఇలా కొత్త కాన్సెప్ట్స్ చెప్తున్నాం అన్నప్పుడు మూవీలోనే కాదు, రైటింగ్ స్టేజ్ నుంచి మొదలెట్టి ప్రీ రిలీజ్ వరకు ఆడియన్స్కి మన కంటెంట్ని ఎలా కన్వే చేస్తున్నాం, ఎలా ప్రజెంట్ చేస్తున్నాం అన్న విషయం కూడా మర్చిపోకూడని మేజర్ ఆస్పెక్ట్ అని. ఈ వీడియో మీకు నచ్చుంటే లైక్ చేయడమే కాకుండా పార్ట్ 1 కూడా ఒకసారి చూసేయండి, అది కూడా మీకు నచ్చుతుందని నమ్ముతున్నాం. ఇలాంటి మరిన్ని మూవీ రిలేటెడ్ కాంటెంట్, అప్డేట్స్ అన్న మన జెన్యూన్ ఎర్లీ రివ్యూస్ని మిస్ఫైర్ అవ్వకుండా ఉండాలి అంటే ఫాలోస్ ఆన్ ఇన్స్టాగ్రామ్ అండ్ ట్విట్టర్. మనకు ఒక మంచి వెబ్సైట్ కూడా ఉంది, అందులో కొన్ని రివ్యూస్ ఫస్ట్ వేస్తున్నాం. ఇవన్నీ మీకు ఇంకా బెటర్గా అందిస్తూ ఉండే బాధ్యత మాది. ఈలోపు సబ్స్క్రైబ్ టు మూవీస్ ఫర్ యూ. థ్యాంక్ యూ టీమ్ మూవీస్ ఫర్ యూ.